청산회 Don't forget to remember me 나를 잊지마 나를 기억해 잊지마 아 잊으라면 잊어주마 잊으라면 잊어주마 예 그래요 내가 너를 잊어 아이고 그래 그러니까 잊으라면 잊어주마 못 잊을 내가 아니다 잊으라면 잊어주마 7번 이렇게 직설적일 수가 있나 세상 전쟁이 세상 전쟁이 나를 잊어주면 나 안 올 거야 아니 그러니까 잊으라면 자기가 잊으라고 하면 잊어준다고 절대 잊으라고 하면 그러니까 내가 너를 우리가 당신을 잊어서 당신아 행복이라면 우리가 가슴이 멍들어도 잊어는 주는데 잊지 말라고 하면 안 잊겄다 이 말이여 역설이여 그럼 배워봅시다 잊으라면 잊어주마 잊어주마 시작 잊어라 여기서 포인트는 잊어 잊어주마 잊어라 그 성음을 잊으라면 잊어 잊어주마 시작 잊으라면 잊어주마 잊어주마 고개까지 켜면서 시작 본인 줄 내가 아니기다 내가 너를 잊어서 니 앞에 행복이라면 니 앞에 행복이라면 내 가슴이 멍들어도 내 가슴이 멍들어도 잊어주마 잊어주마 고마 참 노래 참 얄궂아 한 번만 더 외워요 참 얄궂아 잊으라면 참 어떻게 생각하면 옥이 배차라고 하는 것 같아 그래 잊으라면 내 잊어줄게 이거 가잖아 잊으라면 잊어 춤마 시작 잊으라면 잊어 춤마 잊으라면 잊어 춤마 시작 못 잊을 내가 아니다 내가 너를 잊어서 내가 너를 잊어서 내가 너를 잊어서 내가 너를 잊어서 내 앞에 행복이라면 내 가슴이 멍들어도 잊어주마 내 가슴이 멍들어도 잊어주마 내 가슴이 멍들어도 하이 무호 대우 허허허허 나 그 그 그 송와바나 네 헤네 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 그리고 우리 눈물 나 어떡해 세상에. 하지 마요. 하지 마요. 마지막 거는 거 같은데 사실 이게 엄청... 슬펐지? 자, 이제 황 여사님이 또 하나 골라봐. 이질아 한 번만 더 따라 불러야지. 멀리서 땀 흘리면서 오시느라 고생해서 하나만 골라봐. 고르시오, 고르시오. 곡 좋아한 곡을 고르시오. 어서. 나는 다독이니까 사도님이 이렇게 많은 걸로. 아따, 왜 저렇게 겸손할까 느닷없이. 나야 원래 겸손. 겸손 빼면, 겸손 빼면 팍 쓰러잡으라. 하하하하. 어떤 것으로 했까? 선생님, 그런 두 번째. 응? 저거. 어떤 거? 그거. 저거 뭐야? 강화도에. 낯설은 강화도에? 낯설은 강화도에? 알았어. 쳐져서 하면 되지 뭐. 낯설은 강화도에? 쳐져서 하면 되지 뭐. 낯설은 강화도에? 낯설은 강화도에? Cute Man 저기 뭐야. 최여사가 맹서를 하고 가야 되겠구만. 여기 맹세 있어. 맹세? 응. 부처님 앞에 무릎 꿇고 맹세해. 네네. 절대 우리 안 잊는다고. 그래. 부처님 하고 오랫. 어야 돼? 낙설을 강화 도예 강화 도예 소리 없이 소리 없이 비 내리던 날 비 내리던 날 전등사 부처님 앞에 두 무릎을 같이 꿇고 두 무릎을 같이 꿇고 사랑의 굳은 언약을 사랑의 굳은 언약을 변치 말자 맹소했건만 변치 말자 하나가 맹소했건만 오늘의 지금은 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다.